好，2024年嘅 Part C 啦，就 answer the following question: energy level equation for hydrogen atom 啦。咁今次就 specialize for hydrogen atom 嘅。咁啊 C1啦，咁啊叫你揾 momentum of photon、momentum of light。咁咧就 at 第六層去到 lowest energy level，即係咧而家講緊有第六條5、4、3、2、1係啦，第六條跑過去呢條個 photon。佢個 momentum 係幾多？咁咧即係揾 E 等於 PC 啦，E 等於兩個 energy levels 啦。咁好啦，因為佢而家講咗啦，佢係 hydrogen atom 喎，最底嗰層咧就係-13.6 eV 啦。咁上面嗰層咧就係-13.6 eV over n 二次㗎啦，條式係。咁所以咧呢個咧就係-13.6 eV over 36。咁所以咧呢條光咧由 n 等於6去 n 等於1，呢一條光咧佢個 energy 咧就應該係-13.6 over 36加13.6，所以兩個 energy level 嘅相減就係㗎啦。咁所以咧就計一計啦，撳一撳機，咁啊計到咧應該係13.22個 eV 嚟嘅。咁好啦，咁我哋轉翻佢做 joule 嘅單位先啦，咁就13.22乘1.6乘10嘅負19啦，即係乘翻個 electron charge 落去啫。咁所以咧就會計到係2.1156乘10嘅負18 J 出嚟啦。好啦，咁呢個數字咧就會等於 PC 嘅。咁我哋揾 momentum 喎，咁啊，所以我哋再除個光速俾佢除差3嘅8、10嘅8次方，咁所以就計到7.05乘10嘅負27，因為 momentum 嘅單位咧就係 kgms-1。好啦，咁跟住咧就到 Part 2，咁咧佢就話佢又俾一條 formula 啦，咁 energy 喺第 n 層咧就變成咁嘅樣啦。咁咧佢就叫 express the electron 嘅 orbit R6 in terms of R1。OK， 咁我哋又諗翻啦 ，E1 咧即係第一層咧就係-13.6 eV 啦，E6 咧就係-13.6 eV over 36啦。咁咧我哋亦都可以等於用翻佢條式啦，咁樣即係-K over R1 啦，呢個就-K over R6。咁我哋計一計數，咁所以就係-13.6 over 36乘 R6 就會等於-13.6個 R1，咁樣個底乘翻上去嘅啫。咁個負號我哋唔理啦，大家最後都等於 K 嘅啫係。好啦，咁樣就開始做一啲數學題啦。咁啊約，咁所以咧1 over 36個 R6咧就會等於 R1。咁因為咧條問題咧係叫我哋 express R6 in R1，咁所以咧就 R6 等於36 R1，呢個就係個答案啦。